యా ఇప్పుడు వన్ ఆఫ్టర్ దట్ చెప్పాలి. ఇది ఏం చెప్పు చెప్పు ఇప్పుడు చెప్పాలి దా. వాటర్ వై ఫస్ట్ నుంచి చెప్పాలి. ఫస్ట్ నుంచి ఏ తర్వాత బి తర్వాత సి తర్వాత డి తర్వాత ఈ తర్వాత ఎఫ్ తర్వాత జి తర్వాత హెచ్ తర్వాత ఐ తర్వాత జే తర్వాత కే తర్వాత ఎల్ తర్వాత తర్వాత ఇక్కడ ఇక్కడ ఎం తర్వాత ఎన్ తర్వాత ఓ పి క్యూ ఆర్ ఎస్ టి యు వి డబ్ల్యూ తర్వాత ఎక్స్ వై. Good job. Good job. Good job, beta. Good job.